안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 동두천시 탑동동 왕방계곡, 탑동계곡 인근 주택 및 별장으로 사용 가능한 근생 매물입니다. 계획관리 토지 375평 중 대지 219평, 현황은 나대지인 임야 156평입니다. 2022년 건축된 신축근생 37평에 합성목재 데크 약 20평입니다. 건축 후 소유자가 세컨하우스로 가끔 사용하여 신축수준의 건물입니다. 왕방계곡 및 2차선 도로 인근이며 동두천 지행역 및 고속도로 선단 IC 10분 거리입니다. 건물 내부에 시스템 에어컨 2개, 건물 내외부에 cctv 설치되어 있습니다. 매매 금액은 3억 9,500만원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.